大家好，我是老老啊。咁咧，今日咧就系开服第14日啦。咁今集咧就会总结一下呢个战力提升嘅方向嘅第二集啊。未睇第一集嘅，可以先去了解前期提升方向嘅呢条影片。而家咧我储值嘅元宝咧就大约10000左右，战力就差唔多70万。咁我系玩呢个全攻击型嘅，咁见到我个内功攻击咧系高达14.8万嘅。首先讲下宝石呢部分啦，升晒全三级之后咧，就可以开始全四级噶啦。而呢个减裂矿咧升级咧，因为比较贵嘅关系啊，咁我就会喺呢个商会将一啲冇用嘅宝石同埋多出嚟嘅呢啲黑冥符咧，都会卖咗佢嘅。然后咧就去换晒呢一级嘅减裂矿，去慢慢升级。强化呢部分咧，我就会先系10件加40啦。咁因为我系输出嘅关系啦，咁我会系先强化一啲可以加到我攻击嘅一啲装备。黑命方面就先10件加10就好啦，祝福材料加9之后先开始用，加10之后咧升11咧系要3个祝福呢个材料嘅，咁啊实在太贵啦，小货咧就唔建议加11啦，加10就可以先停啦。精通目标咧可以先18条21级啊。小货嘅咁可以每日买呢个港币8蚊嘅礼包，里面咧会有50个呢个精通宝箱嘅。60级之后咧就会开放心法噶啦，咁啊呢度可以睇自己需要嘅技能去点就可以，但系咧你系先要将第一层咧点满咗咧，先可以开始升第二层嘅。如果系以我呢个逍遥为例啦，咁我就会先点出呢个转字诀嘅心法去增加我嘅内功。千机构呢部分咧，佢增加嘅战力咧系非常多啊，同埋攻击都非常多。紫色、金色、橙色呢啲千机构咧个获得方法咧，就系要参加星期六呢个问鼎江山嘅活动。有占领到城池嗰啲帮会咧，都可以攞到紫色嘅千机构嘅。而金色嘅千机构咧，就系需要占领一级嘅城池之后咧，喺呢个帮会拍卖嗰度可以买到。橙色嘅千机构咧，就系要占领2级嘅城池，都系喺呢个帮会拍卖可以买到嘅。橙色嘅千机构咧，增加个能力咧非常之强大，佢个基础属性加埋呢个嘅战意属性咧，已经增加差唔多70000嘅攻击力啊。然后喺呢个征收呢度咧，仲可以根据你自己想要嗰个属性咧去进行升级啊。龙魂方面咧，你可以一呢嘅时候咧，先揀好适合嘅技能再升上去。而你每升一呢咧，个附加属性咧都会随机改变嘅，但系咧技能系唔会变嘅。所以啦，都建议啦，大家先升到9呢嘅龙魂先开始进行呢个凝练。因为如果你中途咧换咗其他龙魂嘅话咧，呢个凝练咧系唔会继承嘅。绝学方面啦，如果小货嘅玩家咧，咁就抽到全金嘅就可以停啦。流派啦，就可以先使出自己想要嘅属性啦。但要注意啊，如果当你突破嘅时候咧，你系会再多一条属性咧，你又要再重新使过噶啦。所以喺呢度咧，唔使太过追求要使到满先停手啊。至于宠物方面咧，如果85系会出新宠物嘅话咧。七变神宠咧就可以用到85先换嘅，有能力嘅话咧，大家都可以整一只。多啲留意一下拍卖，有时候咧系会执到平货噶。冇神宠嘅玩家咧，可以等到65宠物先开始整。今日开服14日，已经可以去到65级噶啦。技能方面啦，咁就建议大家都用一啲系增加主人能力嘅技能。另外呢一招嘅鼓舞技能咧。增加的能力是非常之高啊！咁而呢啲加主人能力的技能咧，嗰个性价比是最大的，大概可以先按住呢啲目标去进行提升战力啊！有问题的都可以留言或者在直播的时候问我，亦都可以入嚟我的 DC 群一起交流。平日我都会直播玩呢个游戏嘅，大家得闲嘅都可以一起嚟讨论、研究、交流呢个游戏啊！影片有帮助到你的，帮忙揿个订阅、分享、赞。有你的支持，先系我继续做影片的动力啊！多谢你的收睇，拜拜。